여러분들 안녕하세요 반갑습니다 브이네피 입니다 오늘도 찾아뵙게 되서 너무 반갑고 기쁩니다 밖에 가을비가 벗을 벗을 내리고 있네요 오늘은 특집! 특집으로 까자 종류 여러가지를 사갖고 까자 먹방을 하려고 합니다 소맥을 할게요 오늘 소주 맥주 섞어서 소맥으로 먹어보도록 하겠습니다 맛있게 잘 먹을게요 구독, 좋아요, 알림 설정 많이 많이 부탁드려요 사랑해요 사랑해요 감사합니다 사랑하는 여러분들을 위해 제가 먼저 짠 하도록 하겠습니다 짠! 행복하세요 파파 파파파파파파파파파파파파파파파 Biz 오징어 땅콩과자도 있고 소라입니다. 우리 어렸을때 먹던거 얘는 골뱅이 과자인가? 그렇고 얘는 뿌샤 뿌샤 갈비맛을 사왔습니다 얘는 새우깡 손이가요 손이가 짠 짠 짠 짠 짠 하아.. 젓가락도.. 아악! 손가락치분을 내다가 끓어졌다요! 으으으핫 어렸을때 손가락을 이렇게 새끼손가락 끼워가지고 이렇게 하고 먹었는데 그래서 빼먹었는데 이건 손가락마다 다 집어넣네 어렸을때 손가락이 작으니까 이렇게 다 집어넣어가지고 하나씩 빼먹어낸다 아! 기억이 참 새록새록하네 깡 짬뽕 와! 깡 오빠! 너무 맛있다 했다. 너무 맛있다. 매콤하고 맛있다. 너무 맛있다. 너무 맛있다. 약간 맛있다. 너무 맛있다. 소스! 소스! 소스가 잘 어울려요. 소스! 소스! 맛있다 으 으 으 으 짠 고춧가루 짠! 다음 영상에서 만나요! 초콜릿 벌써 10월달이고 좀 있으면 또 크리스마스네요 크리스마스 이번날에도 와인에다가 케이크 사다가 온 가족들이 모여서 환잔하면 좋겠네요 추리도 만들고 반짝반짝 작은 별 아름답게 비추네 서쪽 하늘에서도 아름답게 비추네 반짝반짝 작은 별 아름다워요 추리도 하고 우리집은 지금 추리중인데 추리 조명이 불이 반짝반짝하고 있거든요 저기에서도 하고 저기 추워서 하초를 베란다에 있다가 들렀는데 하초에다가도 불을 해놓으면 하초가 좋아한다 해갖고 거기다 해놓고 두 군데를 해놨어요 여기는 안 보이는데 뒤쪽에 해놔가지고 눈부셔 아주아주 이쁘게 돌아가고 있답니다 오징어 땅콩에서 흔드니까 땅콩 소리가 나네요 딸랑딸랑딸랑 무슨 종소리 같기도 하다 어머 허허 어우 신기하다 귀엽다 고속도로 오징어 땅콩 저에게 멈췄 신이 오징어 땅콩 설탕 고속도로 고속도로 꾹 속도로 고속도로 설탕 설탕 하여 고속도로 흐흐흐흐 트름을 살짝 했는데 목욕에서 맥주가 맥주 트름을 막 하면서 맥주 확 넣어가지고 아우 사리가 들렸습니다 아우 너무 이쁘다 저 조명 반짝반짝 별이 꼭 빛나는 것 같네 반짝반짝 오우 좋아좋아 아주 좋아 굿굿이에요 짠 반짝반짝 고기를 오우 고기 고기 청양고추 매콤한 고춧가루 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 고춧가루를 먹어야지만 strip ÜL 잠시만 남았습니다 어우 맛있다 음료 마사자만두 잘 안 뺀어요 고춧가루 고춧가루 같은 맛 붉을 105명 다 든다 اف어 너무 짜장 변 다 든다 너무 누워서 정말 맛있어 정말 넓고 너무 고마워 고춧가루 고춧가루 어묵 토탈 고춧가루 대파 맛있어 으허허 소스 파 소스가 잘 안들어 소스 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 저는 뭐 어떤지? 만사오케이오케이입니다 오케인데 왜 이렇게 안보여? 오케이잉 만사오케이잉 만사오케이잉 만사오케이잉하니까 또 만사오케이잉 노래가 생각나네 오케이노래 오케이오케이오케이바디야 세상이 뭐라해도 오케이오케이바디야 내 인생아 아쩡 감사합니다 봐주시니 너무 가만히야 술 다먹고 이게 마지막이네요 짠 아 좋다 좋아 좋아 털어놓 털어놓고 안주로 먹고 음 너무 아쉽다 음 이거 음 다음에 좋은 모습으로 찾아뵐게요 여러분들 기대해주세요 반가웠어요 안녕히 계세요